สิง ก่อน เอ้ย อย่าดึงขึ้นติแหละ สวัสดีค่ะก่อน จังสิออกให้ สวัสดีค่ะก่อน สวัสดีค่ะ หนูชื่อจีน่า ชื่อจีน่า สินอนบ้านคืมจักมื้อ ฮะ สอง สินอนบ้านคืมจักมื้อ จักมื้อ จักมื้อจะสิอยู่บ้านคืมนะ เอ้ย มื้ออื่นจะบ่ไปโรงเรียนหวา จักมื้อ ไปอยู่โรงเรียนมื้ออื่นนะ ไม่ ไปไหมโรงเรียนนะ ไม่ พรุ่งนี้ไปไหมโรงเรียน เพิ่นอยู่บ้านคืมพี่น้อง ลงมาบ้านคืมเราบ่อยากเมือ พี่น้อง เพิ่งเฮ็ดเวียกแล้วเมื่อกี้นี้ เฮ็ดเวียกชุมนางไลฟ์สดก็เพิ่งยามกินพี่น้อง เพิ่งเกือเป็ดเกือไก่เกือหมูแล้ววังกินพี่น้อง ล้างหมูเกือหมู โอ้ย กว่าสิแล้วทั้งฮั้วทั้งสวนพี่น้องเอ้ย หมูซุมนี่เหยียบตีนข่อยพี่น้อง เหยียบตีนข่อย เกือบหลังตีนข่อยทะลุ จุบโหลดมันเฮ็ด แล้วก็คบมือข่อยอีก เพราะน้ำมันบ่ออกพี่น้อง น้ำมันมักตันตัวนี้นั่น น้ำมันมักบ่ค่อยไหล เข้าไปนั่นก๊อกน้ำ ผัดว่าเหยียบตีนข่อย จุบโหลดพี่น้อง โอ้ย บาดไป หมูน่ารักไหม น่ารักบ่จีน่า ฮะ มันสิคบมือเจ้านะ เพิ่งหดสวนแล้วพี่น้องจ้า เพิ่งหดสวนแล้ววังกี้นี่ ออกจะงาม งามบักคัก มันไผว่าสวนซุมข่อยบ่งาม เบิ่งแหน่ ผุ่นจะเบิ่ง เขียวว่าสัน งามกะเดาะ แฮงใหญ่พี่น้อง ดอก ดอกแฮงใหญ่ เก็บกินแล้ว ใกล้สิได้กินแล้วพี่น้องเอ้ย จักสิเฮ็ดเมนูหยังกิน มื้อแลงเราจะกินอะไร มาเอาเด้อ ไผอยาก พวกพงพวกผักพี่น้อง หลายบักคัก มันหมากถั่วก็มี หมากถั่วก็หลายๆ พี่น้องเอ้ย สิลากอันนี้ลงไปถิ่มมันพี่น้อง จีน่า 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 อะไร มาลากซอยแหน่ ไวๆ มาลากซอยแหน่ ลากกิ่งน้อยๆ เมื่อยยัง เจ้าบ่ทันได้ลากจักอัน เจ้าบ่ทันลากจักอันเลยได๋ เจ้าคือสิเมื่อย สวัสดีจ้าทุกคน สวัสดีตอนเย็นนะคะ จบไลฟ์สดแล้ว สวัสดีตอนเย็น พอตกเย็น พอตกเย็นมาแล้วก็หนาวพี่น้อง หนาวอยู่ได้ อากาศเย็นๆ อยู่ ยามแลงกับยามเช้าพี่น้อง ตกมายามแลงแฮงลมพี่น้องเอ้ย ลมบักคักมัน บ่ เจ้าหั่นเอางาน้อย เจ้าอย่าเอางาใหญ่ มันสิบาดมือ พุ้นๆ เจ้าไปเอางาน้อยๆ พุ้น เบิ่งแหน่พี่น้อง มาเอาเด้อ ไผอยากได้ไปบ่ง กำลังแบบ กำลังงามเลยพี่น้อง กำลังสัด สิให้บ่าวน้ำมาเอา สิบอกบ่าวน้ำมาเอา พอดีบ่งเลย กำลังบ่งนี่ หว่างกี้นี่เอื้อยบัวเพิ่นก็เข้ามาเบิ่งอยู่พี่น้อง บอกว่าถ้าอยากได้ไปบ่งก็เอาติละมื้อนี่ สงสัยมื้อหน้าเพิ่นสิมาเอาพี่น้อง ผักอีตู่งาม งามแฮง ออมเนาะพี่น้องเนาะ ใส่ออมใส่แกง หอมๆ ส่วน อยากหัว อยากหัวผักบุ้ง ผักบุ้งซองหนึ่งนี่แหละพี่น้อง กระจอดกระแจด เออ ปลูกผักบุ้งบ่ได้อีหลี ผักบุ้งนี่ปลูกบ่ได้ ปลูกได้แต่อย่างอื่น ส่วนผักบุ้งปลูกบ่ได้พี่น้อง ส่วนนี้กำลังงามเลยพี่น้องเบิ่งเนี่ย กำลังห่อหัว ส่วนอันนี้ก็กำลังติด กำลังเขียวขึ้น อันนี้คือเอามาจากบ่าวเอื้อบ่าวน้ำพี่น้อง วันก่อนนะที่เอามาบ่ง สลัดแก้วบ่ เขาเอิ้น เสียงหมู ซีบอกว่าเอาใบมันออก ว่าไม่ให้มันเหลือแต่นั่นมัน จะกลับเก็บไปกินกับลาบหมูนะทุกคนวันนี้ถั่วยอด เอาหมูมาแต่ไส หมูประตูนเอามาให้เด้ น้องนกลาบ ลาบหมูกินแลงนะจ๊ะวันนี้นะจ๊ะ นะจ๊ะ ใครว่าผักไม่สวยมาดูนะจ๊ะ สวยอยู่ ให้มาเนาะ เว้าบาปเอานะ เจ้าก็ได้ คนที่เขาปลูกเขาว่างามสุดแล้ว โอ้ย เขาภูมิใจ สงสัยเราบ่เคยปลูกผัก ของเรางามกว่านี้ แล้วว่านั่นนะ โอ้โห ก็สิตะว่า คิดว่า ของเขาเจ้างามกว่านี้ แต่ว่าเขาเจ้าจังหวะของเราบ่งาม สำหรับข้อยนั่นเหรอ ครั้งแรกในชีวิตก็ว่าได้เด้อ สำหรับเฮาก็คือว่างามแหละแหละอะ เฮาก็บ่ได้แม่นสายทางนี้พอปานใดหั่นนะ เฮาบ่แม่นสายปลูกผักคือบ่าวเอื้อบ่าวน้ำ เฮาได้ส่ำนี้เฮาก็ภูมิใจ เฮาคือสายเลาะกิน เบิ่งแหน่นี่ เจ้าว่าผักซุมข่อยบ่งาม เจ้าเบิ่งต้นมะเขือข่อยพุ้น เป็นหมากเบิดแล้ว เป็นดอกเบิดแล้วนี่พุ้น ออกดอกแล้วพุ้น พุ้น พุ้น งามกะด้อ สิได้กินละพุ้น เขียวทุ่มเบิ่งพุ้น หัวสิงคง หัวสิงไคอีก นี่ เออ มีทุกอย่างเด้อ มีทุกอย่าง บางอย่างเฮาก็ซื้อ ปลูกทุกอย่างที่กิน กินทุกอย่างที่ปลูก พุ้น ซุมเจ้าเบิ่งบ่งามจั่งใด ซุมเจ้าเบิ่งผลผลิตนั่น สองผัวเมียนั่นเบิ่งพุ้น พุ้น ครั้งแรกที่ปลูกก็ได้ส่ำนี้ ภูมิใจบ่ ข่อยว่าข่อยภูมิใจเด้ ยามมื้อเช้ายามมื้อแลงได้เข้ามาเบิ่งสวนตัวเองก็อยากปลูกเพิ่ม เพราะว่ามันงามเด้ อันนี้แหละหมาก อันนี้นะพี่น้องเว้ากันไว้ว่าสิเอาไปใส่ส้มตำมื้องาน บ่ฮู้ว่ามันสิแก่ทันหรือว่ามันสิสุกทันอยู่บ่ ข่อยว่าน่าสิสุกบ่ทัน เบิ่งแหน่ ดก ดก ดกแฮง ดกแฮง ดกคัก มีคอมเมนต์เข้ามาบอกว่า บริจาคงานผูกแขนเหรอ งานผูกแขนนี่ขอรับบริจาคเหรอ ตอบดูเฮ้ย เขาบ่เข้าใจคำถาม เพิ่นคอมเมนต์เข้ามา เพิ่นบอกว่า งานผูกแขนตัวเองเนี่ย เมื่อวานงานผูกแขนตัวเอง รับบริจาคเหรอ บ่ได้รับบริจาคดอก เว้าเล่นเว้าเวิร์ดซื่อ ถ้าบริจาคให้ก็ดี บ่ได้ว่าหยัง ข้อยอยากได้เงินบริจาคจากผู้คอมเมนต์เข้ามานะ บ่เด้อ เว้าง่ายๆ กะซุมข่อยกะบอกเอฟซีซุมข่อย เว้าง่ายๆ เอฟซีบางท่านบางคนเพิ่นกะบอกว่างานผูกแขนวันไหน พี่พร้อมที่จะช่วยเงินผูกแขนนู่นนี่นั่น เฮากะจำเป็นต้องบอกแม่นบ่ล่ะพี่น้อง เออ แล้วไปวัด เออ เฮาบ่ได้หมายความว่าเฮาแบบว่าจัดงานตัวเองขึ้นมา แบบนู่นแบบนี่แหละ สิมารับบริจาคจากพี่น้อง จากเอฟซี บ่แม่นจั่งซี้พี่น้อง ข่อยออกมาบอกเอฟซีว่าเฮาจะมีงานผูกแขนวันนู่นวันนี้ อยากให้เอฟซีได้รับทราบเนาะ หรือว่าผู้บ่อยากรับทราบ แม่น ถ้าผู้บ่อยากรับทราบก็คือ ก็ถือว่าผ่านน่ะนะ เอาผ่านไป บ่ต้อง แม่น สำหรับบ่แม่นเอฟซีเฮานั่นนะ คนที่ผ่านเข้ามาแล้วก็เบิ่งคลิปบ่จบจั่งซี้นะ ประมาณนี้หั้นนะพี่น้อง มี 10 คนฮักกับมี 100 คนเกลียดค่ะ เว้าหลายใหญ่ห้า เว้าง่ายๆ เฮาก็บ่ต้องจำเป็นที่จะอธิบายให้คนทั้งโลกนี้รับรู้ดอกพี่น้อง กับลาบหมูแซ่บๆ นี่ ช่วงนี้มันรู้สึกว่ามันขึ้นหลายเลยเฮ้ย เมื่อก่อนก็เก็บแล้ว นี่ก็เก็บอีกจ้า ปี๊ด แฮงลมยามมื้อแลงนะ แฮงลมแฮงหนาว สมาโพดแท้ซุมเจ้า มาซื้อนะ บัดตกเที่ยงๆ มาผัดแดด หมูกับน้ำเบิด พากันฮ้อง กัดกันน้ำเบิด แล้วก็น้ำก็บ่ไหลอีก ไหลแล้ว ข่อยเข้าไปก็สิซ้อน ข่อยก็เข้าไปเนาะ ไปนั่นดูดก๊อก เหยียบตีนข่อยจนข่อยบาด หมูใหญ่ๆ นั่นจุบโลดใส่ตัวหลังตีน แล้วก็มากัดมืออีก ดีแต่บ่บาด หึนแฮงอีหลี โอ้ เพราะว่านะ เพราะว่าถังน่ะต้องเอาถังใหญ่มาใส่เลยแหละ เรียกเบิ่งวันนี้เขาก็จะละคร แต่ว่าถ้ามันบ่ได้มีราคา บ่มีกำไรเลย เขาก็สิเลี้ยงไว้เฮ็ดหยัง เขาเลี้ยงเล่นๆ อยากหัวเด้พี่น้องเอ้ย ซามูลซาดับซาดี ซาเจ้าของนี่ มีแต่เบิดเงินซื้ออาหารซื่อๆ ค่ะ ซาเขาน่ะซาดิบ บ่ได้ซาดับ ซาดิบซาดี เอาก็ซาดิบซาดีไง ซาเขานั่น ซาดิบซาดี ซาเขานั่น ซาดีเอา ขายยามใดก็ได้กำไรสามสี่หมื่น อ้าว สองสามหมื่น บัดซาเจ้านั่น ถามว่าได้กำไรบ่ บ่จักลายสิเว้า มันอยู่ในลายมือนะ มัน เงินกะ อยู่ในส่วนใบโพธิ์ไอ้ที่ร้านว่า ราคาหมูกะลงอีกแล้วบ่ จักว่าลง ได้ยินเขาเว้ามาแวบๆ พี่น้องเอ้ย ปวดหัวเด้ ปวดหัวแฮง เราจะกินข้าวกับลาบหมูแล้วกันพี่น้อง เอ้า ยอดผักกาดซอ โอ้ย อีคิวมาตัวหล่อให้ข่อยติด อันนี้พี่น้องเอ้ย เฒ่าแล้วยังไปหลงกลเด็กน้อย ข่อยเซียน เอาใบมันไปให้เป็ด ใบละ เบิ่งแน่ มีเอฟซีบางคนมา งามบ่ บิดใบมันออกให้มันเหลือแต่ก้าง มันสิได้ปงยอดแต่กระสัง งามบ่พี่น้อง หันหน้ามาดู หันหน้ามาดู ข่อยนะงาม งามบ่ เบิ่งแน่ ข่อยนะงามแน่นอน ผักน่ะงาม เจ้านั่นเฒ่าเฮ้ย เฒ่าเฒ่างาม เจ้าจะมาว่าเอา เอาอีกนี่ เฒ่ายังบ่พอบ่นเก่งอีกพี่น้อง อ้าว เจ้าบ่ดีใจว่าเจ้าได้เมียผู้ที่สอง เจ้าได้แม่คนที่สอง เฒ่ายังบ่พอบ่นเก่งอีกพี่น้อง อุตส่าห์ว่าเอาเมียเฒ่ามันสิบ่บ่น บัดแฮงบ่นพี่น้อง ตัวแทนของแม่เจ้า เออ เอาเมียเฒ่าบัดแฮงบ่นยิ่งกว่าแม่อีกพี่น้อง แม่ก็ว่าบ่นแล้ว มาเจอแม่ แม่ที่สองบัดแฮงบ่นพี่น้อง ฮู้จ้า มีเมียก็เหมือนมีแม่คนที่สอง ขอบใจด้วยจ้า ไผอยากบ่ หวานๆ ได้นี่ หวานแฮง แม่เสี่ยวหล่อนลาวอยาก เอาไปให้ลาวแหละ ฮะ ไปเลย ใบมันดก อันนี้ข่อยบ่เข้าใจ ผู้ใดฮู้ก็บอกมาแน่เด้อว่าข่อยบ่เข้าใจว่า ที่เพิ่นว่าให้บิดออก บัดสิว่าหยัง ผักกาดซอมปกติมันก็คือจั่งว่าบ่ได้ใบหลายขนาดนี้ บัดผักกาดอันนี้ หรือว่ามันเป็นเพราะว่ามันงามบ่พี่น้อง ใบมันหลายกว่าบ่ แม่น จ้ะ ปีหน้าข่อยสิปลูกห่างๆ กว่านี้ ข่อยปลูกที่ข่อยบ่ฮู้ว่ามันสิต้นใหญ่ปานนี้เด้ เนาะ ต้นใหญ่ ถ้าแม่นว่าปลูกห่างมันสิบ่ได้เป็น 10 หนานพุ้นบ่ เออ ปีหน้านะข่อยสิ ปี๊ด ซุมเจ้า เบิ่งแหน่ พี่น้อง ผักชีข่อยตายค่ะ ขี้หมูเฮ็ดเห็น นางเอาน้ำขี้หมูมาใส่ ตายพี่น้อง แต่ก็ตายบ่เบิดดอก แบบว่ามันเหย้านะพี่น้อง มันมาเจอแดด แดดมันแฮงกลางเว็นนั่น มันก็เลย มันเข้มเด้ มันตาย เบิ่งแหน่พี่น้อง ทางนี้นั่น ออกหัวเบิดเลยใด มีแต่หัวใหญ่ๆนี่ ส่วนฝั่งนั้นยังบ่ทันละเป็นหัวพี่น้อง ฝั่งนี้นะ หัว ไปพี่น้อง จะไปให้เป็ดพี่น้อง นางจะไปให้เป็ด หลายเลยบ่ เพราะว่าข่อยหลายตา ข่อยเมาบ่ สิ เป็ดมันคือหลาย สิทันมื้องานอยู่ คั่วไว้สัก ที่คั่วอีหยัง มื้อเขาเจ้า มื้อวันที่ 28 29 มื้อนี่เฮา อ๋อ แม่น พอดีบอกว่ามีคน เพราะว่าหมู่พวกสิมาซอยเด้พี่น้อง คั่วงัว มาซอยงานก็เลยเฮาสิเฮ็ดคั่วงงคั่วงัวเด้ เฮาก็สิไปฆ่าสู่หมู่เพื่อนกินพี่น้อง แล้วก็สิหาหน่อมงหน่อไม้พี่น้องมาแกง ว่าปานนี้ว่ามาแกงสู่หมู่กินเบิ่งแหน่ เว้าอีหลีได้ ว่ามันใหญ่ขึ้นแล้วมันหลาย จังสิบ่แนมเบิ่ง หลายดีแล้วพี่น้อง ขนาดข้อยเข้ามาเกือข้อยยังว่า เอ้า ข้อยก็ยืนเบิ่งอยู่บักตังเฮิงมัน บ่รวมเป็ดใหญ่เข้าไปข้างในเด้อพี่น้อง เป็ดใหญ่ เป็ดใหญ่สิอยู่ข้างนอก ทั้งเป็ดทั้งไก่พี่น้อง ไก่ขวัญแปดโต แต่ว่าเฮาบ่อยากเฮ็ดหมดแปดโต เฮาก็เอาเงินใส่นั้น ก็เอาเงินแทนคือเขาเจ้า เพราะว่าคันเฮ็ดตามฮีต ผ้าขวัญ ผ้าขาวแปดผ้า แล้วไก่ขวัญ อร่อยไหมคะ แต่ว่าเป็ดผู้หลายเด้อ งวดนี้ มีตัวหนึ่งมันสิเป็นเนี่ย มันคือบ่สู้อีก เพราะไอ้นั่นมันนั่นน่ะ เป็นอย่างนี้มันเป็นตลอด หลายๆ พี่น้องเบิ่งแหน่ น้ำเติมอยู่ เติมเบิดเลยติ หัวอาหารกะเทให้บักหลายเด้อพี่น้องเนี่ย กินแบบบุฟเฟ่ต์คือของบ่าวน้ำ อ๋อ สามถ้วยแล้วก็เอา จะได้ใหญ่ไว้ สามถ้วย ก็ใส่ทั้งผสมกันนั่นแหละ อาหารชามน่ะ แต่ว่าเป็ดสี ถ้าแม่นว่าได้เป็ดสีขาวเบิดเนาะ แต่นี่มันเป็ดสีขาวมีจักโต สอง สี่ ห้า หก เจ็ด แปด เก้า 10 อันนี้ แค่คัดกว่านี้ พี่ยังเอา พี่ยังสิซื้อให้เฮาเลี้ยงคนแรก จำบ่ได้ ลืมเพิ่น ขอโทษเด้อ เออ ลืมชื่อแม่น เสียดายวังกี้นี่ 10 โตนั่น ถ้าแม่นว่ามันบ่ตายนะพี่น้อง ส่วนเหลือสองโตกันนั่นเด้พี่น้อง นั่นใหญ่ละ จังใดจังว่าลงไปตายพร้อมกัน 10 โตก็ยังงง เป็นตัวผู้เฮ้ย เป็ดอัน เป็ดที่เอามาจากที่เรา กะซ่างนะ บัดมันใหญ่เฮากะ มันบ่ฮ้อง เฮากะจัด เฮากะขายออก เป็ดผู้ แผดๆ เป็ดกาบสองโตพี่น้อง มันเหลือมันตาย เสียดาย เสียดายแฮง ถ้าแม่นว่ามันบ่ตายบ่อิหยังนะพี่น้อง อู้ย เต็มคอออก คันแม่นว่าเฮาอันนั้นแยกนะ มันสิใหญ่อยู่ เนาะพี่น้อง ไปหาเฮ็ดอยู่เฮ็ดกินพี่น้อง จ้า วันนี้ลาบหมู เจอกันพรุ่งนี้เด้อ หรือว่าติดตามคลิปหน้าพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม จ้า จะได้ ขอบคุณทุกการรับชมเด้อ หาอยู่หากินนะค่ะ จ้า ฝากดูโฆษณาหน่อยพี่น้องครับผม